హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లాస్యా ఐడియాస్ అండ్ వ్లాగ్స్. ఈ వీడియోలో మనకు రెగ్యులర్గా యూజ్ అయ్యే 5 రకాల కిచెన్ టిప్స్ మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. వీడియోలోకి వెళ్ళే ముందు ఫస్ట్ టైం నా వీడియోస్ చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. ఇలా చేయడం వల్ల నా వీడియోస్ మిస్ కాకుండా చూడవచ్చు. టిప్ నెంబర్ 1, ఇలా బిస్కెట్ ప్యాకెట్లు తీసుకున్నప్పుడు అందులో ఒకటో రెండో తిని ఏదైనా బాక్స్లో స్టోర్ చేస్తే అవి 2 రోజులకు మెత్తగా అవ్వటమో చప్పగా అవ్వటమో అనేది జరుగుతుంది. అలా కాకుండా ఉండాలంటే ఒక బాక్స్ తీసుకొని అందులో ఒక స్పూన్ చక్కెర వేసి ఆ బిస్కెట్స్ అన్నీ కూడా అందులో వేసి గట్టిగా మూత పెట్టి స్టోర్ చేసామంటే ఎన్ని రోజులైనా కానీ మెత్తగా అవ్వటం అనేది చప్పగా అవ్వటం అనేది జరగదు. టిప్ నెంబర్ 2, మనం కరివేపాకు తీసుకున్నట్లయితే అది ఎంత ఫ్రిడ్జ్లో స్టోర్ చేసినా కానీ కలర్ అనేది కొంచెం చేంజ్ కావడము లేకుంటే బూజు పట్టినట్టు పోవడం అనేది జరుగుతుంది. అలా కాకుండా ఫ్రెష్గా ఉండాలంటే ఒక క్యారియర్ తీసుకొని అందులో ఈ విధంగా న్యూస్ పేపర్ వేసుకొని ఆ కరివేపాకు మొత్తాన్ని అందులో వేసి మళ్ళీ ఒక న్యూస్ పేపర్తో పైన అంతా కూడా ఇలా పెట్టేసి గట్టిగా మూత పెట్టి స్టోర్ చేసినట్లయితే నెల రోజులైనా కానీ అలాగే ఫ్రెష్గా ఉంటుంది. టిప్ నెంబర్ 3, మనము గోధుమ పిండిని కానీ బియ్యం పిండిని కానీ శనగపిండి కానీ ఏమైనా తీసుకున్నప్పుడు కొద్ది రోజులు స్టోర్ చేసినట్లయితే అందులో పురుగు పట్టడము ముక్క వాసన రావడం అనేది జరుగుతుంది. అలా రాకుండా ఉండాలంటే 2 బిర్యానీ ఆకులను తీసుకొని ఇలా గోధుమ పిండిలో వేసి గట్టిగా మూత పెట్టి స్టోర్ చేసామంటే ముక్క వాసన రావటము పురుగు పట్టడం అనేది జరగదు. టిప్ నెంబర్ 4, మనం పప్పు కానీ చికెన్ కానీ ఇంకా మిగతా ఏమైనా కర్రీస్ చేసినప్పుడు అందులో ఒక్కోసారి ఉప్పు అనేది ఎక్కువ అవుతూ ఉంటుంది. ఆ ఉప్పు తగ్గాలంటే ఒక ప్లేట్లో గోధుమ పిండిని తీసుకొని నీళ్ళు వేసి చపాతీ పిండిలాగా సాఫ్ట్గా కలుపుకోవాలండి. దీన్ని చిన్న చిన్న ఉండలుగా చేసుకొని మనము కూరలో వేసి ఒక 5 నిమిషాల పాటు ఉడికించి ఆ ఉండలను తీసివేస్తే కూరలో ఉప్పు అనేది చాలా వరకు తగ్గిపోయి ఉంటుంది. కావాలంటే ఒకసారి ఆ ఉండలు నోట్లో పెట్టి చూడండి, ఉప్పగా మారిపోయి ఉంటాయి. టిప్ నెంబర్ 5, మనం వెల్లుల్లి రెబ్బలను ఒలవాలంటే చాలా ఇబ్బంది పడుతూ ఉంటాము. 1, 2 అయితే కనుక ఈజీగా ఒలుచుకోవచ్చండి. అలా కాకుండా ఎక్కువ ఒలవాలంటే కనుక వేర్లు అనేటివి గోర్లు అనేటివి చాలా నొప్పి పెడుతూ ఉంటాయి. వీటిని ఈజీగా ఒలుచుకోవాలంటే చిన్న చిన్న రెబ్బలుగా తీసి స్టవ్ వెలిగించి ఒక ప్యాన్ పెట్టి మీడియం ఫ్లేమ్లో వీటిని 2 మినిట్స్ పాటు వేయించుకోవాలి. అవి ఒక ప్లేట్లోకి తీసుకొని ఒలుచుకున్నట్లయితే చాలా ఈజీగా వస్తాయండి. టిప్స్లలో మీకు ఏది నచ్చిందో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. సబ్స్క్రైబ్ మాత్రం చేసుకోకుండా మర్చిపోవద్దు. థ్యాంక్స్ ఫర్ వాచింగ్.